కృష్ణా జిల్లా గుడివాడ తెదేపా నేత రావి వెంకటేశ్వరరావు చేతిలో తుపాకీ పొరపాటున పేలింది. గుడివాడ క్లబ్లో ఓ ప్రైవేట్ కార్యక్రమానికి హాజరై భోజనం చేస్తున్న సమయంలో ఈ ఘటన జరిగింది. తుపాకీ లాక్ చేయకపోవడంతో ట్రిగ్గర్కు చేయి తగలగానే బుల్లెట్లు పక్కనే ఉన్న కబోర్డ్లోకి దూసుకెళ్లాయి. తుపాకీ పేలుడుతో అక్కడున్న వారంతా పరుగులు తీశారు. విషయం తెలుసుకున్న గుడివాడ పోలీసులు ఘటనా స్థలానికి చేరుకుని తుపాకీ మిస్ ఫైర్పై ఆరా తీశారు.